뭐야, 노래방 이렇게 시끄러워. 뭐지? 아, 여기 애기 차린다. 좋아요. 지금 토요일 6시. 보니까 지금 맛있는 거 먹고 지금 딱 잘 시간이구만. 또 이것도 해주고. 좋아요. 간단해. 그러면 또 원상이 또 오기 전에 노래가 또 한 소절 또 이게 한번 해줘야 이 데이터 같아서 이렇게 조용하지 뭘 구독, 좋아요 그러면은 완성되기 전에 반응이 잘 안 되네, 이 노래방이. 요 노래 좋지 않나? 227 227 이별은 만남보다 참 쉬운 것 같아. 차갑기만 한 사람 내 맘 나 가져간 걸 알지 못하나. 보고 싶은 그 사람 사랑했나봐. 잊을 수 없나봐. 자꾸 생각나. 견딜 수가 없어. 후회야 널 이렇게 한다고? 죄송한데 동생이 같이 오겠다고 했으면 올 때까지 기다렸다 부르셔야 되는 거 아니냐고요. 시간이 급이에요. 지금 이럴 시간에 노래 한 소리 더 불러야지. 사랑했나 말고 사랑했나 마이야 바꾸셔가지고 사랑했나비요. 아 미안한데 윤정수 선배님이 부르셨으면 트로트에도 멋있게 부르셨을 겁니다. 저는 그렇긴 한데 다행히 좀 올랐는데 너 때문에 흥이 다 깨져버렸으니까 책임져. 그럼 어디 뭐 우리 원상이가 한 소절 좀 불러보나? 근데 여기가 좀 주의해야 될 게 있는 게 반응이 잘 안 돼요. 반응이 잘 안 돼. 옆방에서 같이 불러주기도 해요? 불러주기도 하지. 불러주기도. 아, 나 오늘 뭐 안 좋은데. 편하게 뭐 둘밖에 없는데 노래방에서 잘 부를 게 있어. 아무래도 형이 우리 보컬이다 보니까 형 앞에서 노래 부를 때는 항상 좀 이렇게 긴장을 합니다. 잘해서. 그래도 제가 좀 나름 자신 있는 노래로 한번 불러볼게요. 무슨 노래? 815 815 오. 시작. 이게 무슨 노래야?
2절부터 중요하다고요. 이게 박수 버튼이 붙어있는 수수 버튼이에요. 다시 할래? 처음부터? 다시 할래? 아니요. 죄송합니다. 아이고. 아니 2절까지 다 했으면은 100점 괜찮을 수도 있습니다. 그런 날이 있을까요? 나의 손에 그런 날요. 네 걱정 없이 웃게 되는 그런 날요. 건강한 생기죠. 예려. 그런 날이 있을까요? 꿈을 찾게 되는 날요. 너무 기뻐 하늘 보고 소리를 지르는 날요. 우리는 계속해서 너를 보겠어. 넌 날이야. 형 85점, 나 15점 됐어. 딱 좋았어 지금. 지금 노래 부르고 나니까 출출하게 이제 밥 먹으러 하면 좋을 것 같은데. 노래방에 계시는 여기 옆방님들 감사합니다. 따라 부르시고. 괜찮으시나요? 같이 불러주신 옆방 사람들한테 연락주세요. 뭐 들으실지 모르겠는데 오늘 또 생각보다 날씨가 좀 덥잖아요. 오늘 저녁은 이제 불고기에 냉면. 내가 닭가슴살 볶음밥보다 훨씬 낫죠. 나쁘지 않았어요. 그러면 그러면 어제도 말했지만 야식엔 뭘 먹어도 맛있어. 맞아요. 맞아. 감사합니다.